세계에서 자연재해가 가장 많은 나라 탑5를 알려드리겠습니다. 5위는 IT입니다. 지진의 영향이 크며 건물 구조가 취약해 피해가 더 심각해지는 경향이 있습니다. 4위는 방글라데시입니다. 특히 홍수와 사이클론 피해가 잦아 인프라와 주민 생활에 큰 영향을 끼치고 있습니다. 3위는 일본입니다. 일본 역시 지진 활동과 쓰나미 위험이 높으며 태풍도 빈번히 상륙합니다. 2위는 인도네시아입니다. 불의 고리로 알려진 지역에 위치해 지진과 화산 폭발이 매우 자주 일어납니다. 1위는 필리핀입니다. 태풍과 지진, 화산 활동이 빈번하게 발생하는 나라로 매년 수십 건의 자연재해가 보고되고 있습니다. 세계에서 자연재해가 가장 많은 나라 탑5를 소개했습니다.